안녕하세요. 건강 정보를 한 방에 알아보는 시간 한방의 답이다. 조진혁입니다. 안녕하세요. 빅날입니다. 자, 이제는 봄이라기보다는 거의 초여름에 가까운 날씨다라고 생각이 될 만큼 좀 더운 날씨가 이어지고 있죠. 맞아요. 아, 봄이 어느새 지나가고 이제 여름이 오지 않을까 생각이 드는데 이런 더운 날씨에도 불구하고 추위를 타시는 분들이 있다라고 해요. 네. 이유가 뭘까요? 이게 그 비정상적으로 네. 추위를 좀 많이 탄다면 몇 가지 원인이 있다고 하는데 네. 일단은 혈액순환이 원활하지 못해서 오. 우리 손발까지 피가 네. 잘 가지 못하다 보니까 못한다. 늘 손발이 차갑다 이렇게 말씀하시는 분들도 있고요. 네. 그리고 또 잠이 부족하면 신진대사가 느려지고 오. 또 체온을 조절하는 시상하부의 활동이 줄어들어서 으슬으슬 춥다고 합니다. 네, 그리고 또 빈혈이 있으신 분들 같은 경우에는 몸 곳곳에 산소를 운반하는 적혈구가 부족해서 피곤하고 어지럽고 또 추위까지 느낄 수 있다라고 하는데요. 네. 자, 본인이 평소에 어떤 생활 습관을 가지고 있는지 그리고 기존과 다르게 갑자기 추위를 느낀다면 혹시 또 나도 이러한 질환들, 질병들에 노출되지 않았는지 세심하게 좀 주의를 기울일 필요가 있어 보입니다. 네, 자 한방의 답이다 이제 시작할 텐데요. 우리 스튜디오는 늘 후끈후끈하죠. 맞습니다. 네, 오늘도 핫한 건강 정보 알려주실 원장님들 화면으로 먼저 만나보겠습니다. 한방이 답이다. 첫 순서죠. 보이는 라디오가 기다리고 있는데요. 개그맨 김기욱 씨와 함께하는 유쾌한 만남. 오늘은 어떤 사연이 도착했을지 지금 바로 확인해 보시죠. 그 수능을 그럼 몇 살 때 본 거예요? 36이요. 결혼하셨어요? 아니요, 안 했습니다. 안 했어요? 네. 이 선생님 또 재밌네 이거. 36세 수능을 보고 한의사가 됐는데 아직 결혼을 안 했어요. 불로장생의 비결 보이는 라디오 건강 한의사 건강한 한의사의 건강하지 않은 MC 김기욱입니다. 오늘 함께해 주실 우리 선생님은 굉장히 귀엽게 생기신 깜찍한 선생님 박세훈 원장님 나오셨습니다. 반갑습니다. 안녕하세요. 안녕하세요. 예, 선생님 한의사 된 지 얼마 됐어요? 저는 이제 몇 년 안 돼가지고 왜요? 졸업한 지 이제 그 사회생활 좀 하다가 네. 이제 한의사를 좀 해야 되겠다 네. 그런 생각을 하고 네. 이제 수능을 보고 그 수능을 그럼 몇 살 때 본 거예요? 36. 36도 수능을 볼 수가 있어요? 아니 그게 원서 접수해주더라고요. 그래요? 네, 할인회가 6년이잖아요. 그쵸. 아 근데 계산하지 마세요. 네. 누나. 감사합니다. 수능 몇 점 나오셨는데? 아 저 수능 하나 틀렸어요. 원래 사회생활 뭐였어요? 아 저 학원 강사였어요. 무슨 학원? 수학학원. 수학을 엄청 잘해. 자 그러면은 36살에 수능을 본 우리 박세훈 선생님과 함께하는 사연 이야기 가보도록 하겠습니다. 저는 밤에 피는 장미입니다. 약간 19금 거려야 되나? 네. 이런 생각이 드네요. 아 네, 괜찮죠? 네. 결혼하셨어요? 아니요, 안 했습니다. 안 했어요? 네. 이 선생님 또 재밌네 이거. 36세 수능을 보고 한의사가 됐는데 아직 결혼을 안 했어요. 바빴어. 우리 박세훈 원장님의 연애를 응원합니다. 안녕하세요. 매일 아침 이 붓기와의 전쟁을 치르고 있는 30대 중반의 여성입니다. 아침에 몸이 부어서 고민인 분들이 많겠지만 저는 붓는 정도가 심해도 너무 심하거든요. 손이나 발이 붓는 건 당연하고요. 그 중에서도 얼굴이 가장 많이 붓는데 어느 정도냐면 아침에 눈꺼풀 선을 따라 곱게 그렸던 아이라인이 오후가 되면 얼굴 붓기가 빠지면서 선이 삐뚤삐뚤해진답니다. 이게 뭔 말이에요? 아 저는 이거가 이해가 돼요. 학교 다닐 때 이제 이걸 그려줘야 되거든요. 네. 이제 1교시 때 하고 그다음에 이제 한 5교시 때 얼굴이 좀 달라요. 네. 이게 약간 살이 좀 빠지는 것만 같고. 풍선이 이렇게 부풀었을 때 우리가 낙서를 하면 풍선에 바람이 빠지면 이게 그림이 달라지듯이 그렇죠. 그런 느낌이구나. 정확하네요. 오케이. 회사에서 아침마다 받는 인사말이 왜 이렇게 부었어? 이다 보니 이것도 스트레스더라고요. 흔히 잠자기 전에 짠 거 먹고 자면 붓는다고 하잖아요.
물론 평소에 맵고 짠 음식을 즐기는 편이긴 하지만 그래도 20대까지는 아침에만 부었다가 점심쯤 되면 붓기가 싹 빠져서 크게 고민하진 않았거든요. 그런데 30대가 되니 이제는 저녁이 돼도 붓기가 잘 안 빠지고 하루 종일 퉁퉁 부어있는 날이 늘어나더라고요. 최근에는 살이 찐 것 같아서 다이어트를 시작했는데 기대와는 달리 오히려 더 붓고 피부도 푸석푸석해지는 것 같아요. 혹시 제 몸에 이상이 있는 걸까요? 밤 말고 아침에 피는 장미가 되고 싶어요 하셨습니다. 그러니까 밤이 되어야만 이게 장미처럼 아름다워진다라는 건데 저도 약간 그런 타입이거든요. 네. 아침에는 사람들이 너 요즘 왜 이렇게 살이 쪘어? 이렇게 하고 네네. 저녁에는 야 너 요즘 살 많이 빠졌다 이렇게 얘기를 많이 들어요. 네. 선생님은 어떠세요? 저는 이제 아침 저녁보다는 메이크업 전으로 이제 음. 사람이냐 아니냐가 좀 갈리긴 하는데 저도 이제 손이 갑자기 막 부어가지고 이렇게 주먹을 못 쥘 정도로 막 부을 때가 있거든요. 네. 이게 붓는 원인이 있을까요? 일단은 이제 붓는다는 건 네. 결국은 순환이 잘 안 된다는 얘기거든요. 혈액순환. 그렇죠. 음. 일단 뭐 혈액순환이 안 되기도 하고 기본적으로 이제 살찐 거 말고 붓는 거 같은 경우에는 림프라든지 그 다음에 이런 것들에서 순환이 안 되면 이거 보이게 돼요. 그 다음에 이제 몸에서 잉여에 이제 수분이 있단 말이에요. 그러니까 우리가 물은 반드시 몸에 필요하지만 그렇지. 그 물이 일정한 수준이 넘어가면 이제 화장실을 간다든지 그다음에 땀을 낸다든지 이렇게 해서 이 일정한 수분 이상의 것은 내보내줘야 되는데 그거를 내보내지 못하고 몸에 이제 고이는데 대부분 몸에 고일 때 이 피부 밑에 이제 고이게 된단 말이죠. 그럼 이제 피부가 이제 두꺼운 부분들은 잘 티가 안 나요. 잘 이제 늘어나지 않으니까. 근데 얼굴 이런 데 피부가 얇잖아요. 네. 그다음에 얼굴 중에서도 가장 얇은 데가 눈꺼풀. 그래서 이제 아침에 일어나면 눈이 이렇게 되죠. 맞아요. 네, 그게 이제 눈이 붓는 것들이 수분이 이제 고이고 가장 얇은 부분에 고이기 때문에 붓는 거죠. 아 이게 얼굴 붓는 것 때문에 사실 저도 너무나도 고민이긴 한데 이 얼굴 부었을 때 이게 그 붓기가 있다라는 것은 분명히 혈액순환이나 몸에 이 안 좋은 병이 있기 때문에 우리가 얼굴이 붓는다고 생각을 하면 되겠네요. 그렇죠. 어. 일단은 뭐 정상이 아니다. 여러 가지 원인이 있겠지만 네. 그러면 이거를 치료하는 방법도 사실 여러 가지가 있을 것 같은데 그렇죠. 어떤 방법들이 있을까요? 일단은 이제 본인이 왜 붓는지 그거를 좀 생각을 해보시는 게 좋은데 먼저 이제 자기도 생각을 잘 안 하지만 이런 작은 습관들이 있어요. 예를 들어서 이렇게 하고 계시는 분들이 있거든요. 이렇게 하고, 이렇게 하고 계시면 여기 눌리죠. 여기 눌리죠. 눌리게 되면서 이 턱이 이제 이렇게 비대칭이 된단 말이에요. 그러면 이제 이쪽으로 순환이 좀 안 되시는 분들이 있고 지금은 이제 유행이 조금 바뀌어서 와이드 팬츠가 유행을 하고 있지만 한때는 스키니가 되게 유행을 그렇지. 했어요. 예. 스키니의 하이힐 이게 엄청 유행이었거든요. 레깅스 요즘 또 많이 입으시죠? 그렇죠. 근데 레깅스는 그래도 좀 늘어나는 그건 재질인데 괜찮구나. 스키니는 약간 이제 옷에 약간 몸을 조이지. 네. 맞춰주는 그런 거잖아요. 그래서 쫙 조이게 되면 하체로 이제 순환이 잘 안 되게 되죠. 안 그래도 하체 쪽은 이제 순환이 좀 되기가 힘든데 심장은 여기 있고 그다음에 순환을 시키려면 이제 아래쪽은 근육의 힘으로 올려줘야 되는데 그게 안 되기 때문에 이제 이 아래쪽에 순환이 안 되고 아래쪽에 필요한 혈액 쪽이 이제 고이면서 위로 올라가면서 얼굴로 올라가면 눈이 붓는다. 이런 것들이 이제 이런 습관들 내가 옷을 어떤 걸 입느냐 그다음에 이런 습관이 있느냐 물을 많이 땡기게 하는 음식들이 있잖아요. 예를 들어서 맵고 짠 걸 먹는다. 폭식을 한다. 뭐 그러면 이제 확실히 붓는다고 보시면 되죠. 자 마지막으로 이 아침에 피고 싶은 장미 이분에게 선생님께서 마지막 멘트 한마디 해주시죠. 네, 일단 뭐 아침에 피고 싶은 장미가 되시려면 이 저녁 때 충분히 이제 그 뿌리를 튼튼하게 해주고 정 아침에 못 필 것 같다. 그러면 저녁 시간을 길게 해줘야 되기 때문에 아침에 일찍 일어나시고 내가 그 저녁에 피는 시간을 조금 이제 점심에 피는 장미 최소한 점심에라도 필 수 있게끔 그렇게 좀 해주시면 될 것 같습니다. 예 알겠습니다. 깔끔합니다. 예 선생님 깔끔합니다. 네, 예. 감사합니다. 다음에 선생님 한 번 더 만나서 좀 약간 인생 얘기를 더 나눠보고 싶은 그런 욕심이 좀 생겼습니다. 알겠습니다. 갖고 싶은 선생님 우리 네. 박지현 선생님과 함께 했습니다. 자 저희는 다음 시간에 찾아뵙도록 하겠습니다. 보이는 라디오 건강 한의사.
건강 토크 시작해 보겠습니다. 자, 여름이 성큼성큼 다가오고 있습니다. 이맘때가 되면 올해는 또 얼마나 더울까, 이 더위가 나를 얼마나 괴롭힐까 걱정하시는 분들 계실 것 같은데요. 네. 자, 이래저래 뭐 곤욕일 수밖에 없어요. 더위까지 날 지치게 하고 땀까지 많이 흘리게 된다면 그렇죠. 네. 이 땀이 불청객으로 찾아올 수 있잖아요. 아니, 그런데 이 땀이라는 게 너무 많이 흘려도 문제, 흘리지 않아도 문제가 될 수 있다라고 합니다. 네. 자, 오늘은 땀에 담겨진, 숨겨진 또 건강 이야기를 좀 나눠볼까 합니다. 네. 자, 일단 그 땀이 사실 저 같은 경우는 네. 반갑다기보다는 네. 좀 불청객으로 느껴지는 불청객이에요? 경우가 더 많아요. 네. 일단 그 조금 찝찝한 느낌도 있고 나중에 좀 잘 안 씻으면 냄새도 많이 냄새도 나고. 네. 그렇기 때문에 이 땀이 조금 불청객처럼 느껴지기는 하는데 네. 하지만 우리 몸에서 아주 중요한 역할을 담당하고 있거든요. 네. 자, 정확히 땀이 우리 몸에서 어떤 일을 하고 있는지 권고은 원장님께서 설명해 주시죠. 네, 먼저 땀은 크게 우리 몸에서 3가지 역할 정도를 한다고 할 수 있습니다. 네. 첫 번째로는 피지와 함께 땀이 분비가 되면서 피부 표면의 건조를 막아주는 역할을 하는데요. 이러한 역할을 함으로써 피부 표면이 정상 상태를 유지할 수 있도록 유지하는 데 도움을 줍니다. 네. 두 번째로는 땀이 배출되면서 몸에서 불필요한 탄산이나 다른 기타 노폐물들이 빠져나가면서 몸을 정화하는 작용을 하고요. 세 번째로는 많은 분들이 알고 계시는 것처럼 땀을 통해서 증발하는 과정에서 열을 밖으로 발산시켜서 체온을 조절할 수 있는 작용을 합니다. 네, 피부가 촉촉하게 유지를 해주고 네. 또 그리고 노폐물 배출, 체온 조절까지 정말 없어서는 안 되는 존재다 이렇게 네. 말씀해 주셨습니다. 그만큼 중요한 땀. 근데 우리가 뭐 땀이라는 게 꼭 물처럼 흐르는 것만이 땀이 아니라고 하더라고요. 그래요? 뭐 숨 쉬는 동안, 자는 동안에도 땀이 배출된다라고 하는데 저는 좀 땀이 적은 편이라서 하루에 땀을 과연 흘릴까? 이 흘리는 네. 양을 셀 수 있을까? 별로 없지 않을까라고 생각이 되는데 서재 원장님, 실제로 우리는 평균적으로 하루에 어느 정도의 땀을 배출하는 건가요? 네, 땀은 우리가 느끼지를 못해서 그렇지 지금 손바닥에도 땀이 있거든요. 아. 그러니까 이 땀이 없으면 종이나 물건을 집을 수가 없습니다. 네. 네. 그래서 체온 조절을 위해서 땀이 흘리는데 날씨가 더워질 때 또는 스트레스나 흥분이나 분노했을 때 우리가 땀을 느낀다고 아니, 땀을 흘린다는 걸 느낄 수 있죠. 네. 즉 체온이 37도 이상이 올라가면 우리 몸에 있는 땀구멍이 20만 개에서 200만 개가 열립니다. 그래서 하루에 평균적으로 사람이 흘리는 땀 분비량은 600에서 700ml를 흘리고요. 네. 운동이나 여름이 됐을 때 과도하게 이제 정말 뻘뻘뻘 흘릴 때는 10리터까지도 흘린다고 합니다. 10리터요? 네. 저 10리터 말 생각보다 들어보니까 굉장히 많은 양이에요. 그러니까 네. 거의 뭐 수도꼭지 열어놓고 사는 게 아닌가 그러니까요, 네. 이런 생각이 들 정도인데 네. 자, 그렇다면 그 주변에서 땀을 유난히 많이 흘리시는 분도 있고 네. 아까 그 빅나리 아나운서처럼 땀을 잘 안 흘리시는 분들도 네. 있잖아요. 그렇죠. 자, 이 두 가지 사례가 그 어떤 건강에는 문제가 없는 건지 걱정이 되는데 네. 김남식 원장님께서 설명해 주시죠. 일단 대부분은 건강에는 문제가 없습니다. 아. 네, 체질에 따라서 사실 땀은 누구나 다 흘리고 있는 것인데 네. 잘 증발되고 있기 때문에 이걸 느끼지 않고 있는 거거든요. 그래서 체질에 따라서 땀이 좀 많으신 분도 있고 또 적게 흘리시는 분도 있는데요. 이게 과도하게 지나치면 이제 큰 문제가 될 수 있습니다. 네. 몸에는 이제 항상성이 있어서 그 전해질의 농도를 잘 유지하고 있어야 되거든요. 근데 땀이 너무 많아지면 혈액이 너무 끈적끈적해지고 전해질 농도가 갑자기 증가하게 되어 있습니다. 그러면 이제 처음에는 피로감을 느끼다가 나중에 뭐 실신을 하실 수도 있고 또 한 가지 땀이 너무 배출이 잘 되지 않으면 혈액이 희석될 뿐만 아니고 열을 제어를 하지 못하게 되어 있어요. 그럼 열이 나게 되면 열사병 같은 게 와서 이러한 경우에도 이제 쇼크가 오실 수도 있습니다. 그래서 네. 너무 과도한 경우에는 이제 뭐 과도하게 나오거나 과도하게 나오지 않는 경우에는 심한 경우 이제 사망이 이를 정도로 좋지 않은 경우에도 이를 수는 있습니다. 네. 이게 뭐 크게 건강에 문제가 되지 않을 수도는 있지만 지나치게 흘렸을 때는 또 건강을 위협할 수 있다. 네. 좀 적당하게 적절하게 유지할 필요가 있어 보이는데 저 같은 경우에는 땀이 잘 나지 않다고 말씀드렸잖아요. 네. 과격한 운동을 해도 남들보다는 좀 조금 나는 편이기 때문에 오. 약간 일부러 땀을 내는 환경을 좀 찾긴 해요. 운동 좀 대충 하시는 거 아니에요? 예를 들면 뭐 운동도 운동이지만 사우나 같은 데를 가서 좀 땀을 좀 일부러? 빼보자. 네. 건강을 위해서. 좀 덥게 해서 네. 일부러 땀을 빼는 경우 좀 많이 있죠. 근데 또 그렇게 하고 나면 지쳐요.
이게 나랑 맞지 않나라는 생각도 하루 종일 또 드는데 주무셔야 되죠. 네. 네, 서재 원장님 이렇게 뭐 운동으로 흘리는 땀 혹은 저처럼 뭐 사우나에 가서 일부러 빼는 땀 이게 땀이 좀 다른 종류인가요? 1%의 차이가 있습니다. 오. 땀은 99%는 수분이고요. 네. 1%는 뭐 노폐물, 나트륨 뭐 여러 가지 성분이 있는데 운동을 해서 우리가 전신적으로 활동을 해서 혈액순환이 활성화돼서 분비되는 땀에는 네. 탄산가스라는 노폐물이 포함되어 오, 있습니다. 그런데 사우나나 찜질방을 가서 강제적으로 외부에서 강제적 발환을 시키는 경우에는 땀 구성 성분이 그 1% 차이가 미네랄 성분이 많다고 합니다. 그러니까 칼슘, 마그네슘, 인이 이제 강제적으로 흘러나가 버리는 거죠. 그래서 찜질방이나 사우나에서 땀을 흘리신 다음에는 미네랄을 많이 포함하고 있는 게 해조류들이 있어요. 네. 그러니까 미역, 다시마, 김 이런 미네랄 섭취를 조금 더 신경 써서 해주시면 보완이 되지 않을까 싶습니다. 네. 아. 야, 근데 땀을 사실 일부러 사우나 가서 내시는 네. 분들 중에서 땀을 흘리고 나면 피부가 좀 좋아진 것 같다. 아, 네, 이런 생각 들어봤어요. 때문에 네. 자주 사우나 가시는 분들도 계시거든요. 네. 뭐 혈색도 좋아진 것 같고 그런 느낌을 좀 받게 되는데 이게 단지 기분 탓인 건지 네. 김남식 원장님 어떻게 보세요? 실제로 피부가 좋아집니다. 오. 피부에는 수분이 촉촉하게 머금고 있어야지 더 좋아 보이고 네. 그다음에 이제 노화를 방지할 수도 있잖아요. 네. 땀을 흘리게 되면 이제 수분 공급이 원활해지기 때문에 당연히 피부가 일시적으로는 더 좋아질 수가 있고요. 피부 자체도 보면 하나의 어떤 기관입니다. 기관. 그래서 땀을 흘리고 혈액 순환을 해주어야 피부의 재생이 또 잘 될 수가 있거든요. 그렇기 때문에 주기적으로 규칙적으로 운동을 통해서 땀을 흘려주시는 건 좋고요. 뭐 사우나나 이런 거는 뭐 태음인이신 분들한테는 맞을 수가 있는데 네. 땀을 흘릴 때 너무 과도하게 힘들다고 느끼시는 분들은 뭐 피부가 좋아지기 위해서 땀을 일부러 막 흘리시는 건 안 좋으실 수도 있거든요. 그래서 운동을 통해서 적당한 운동을 통해서 땀을 흘려주시면 좋겠습니다. 네. 네. 이게 뭐 더위를 이용해서 네. 일부러 땀을 내거나 이런 것보다는 운동과 같은 운동을 자연스러운 통해서. 동작을 네. 통해서 땀을 좀 내주는 게 중요하다 네. 말씀해 주셨습니다. 네, 저희가 이렇게 뭐 땀의 중요성, 땀의 기능들 여러 가지 이야기를 풀어보고 있는데 그렇다면 과연 한의학, 한방에서도 땀을 중요한 요소로 바라보고 있을지 궁금하거든요. 권고은 원장님 어떤가요? 네, 한의학에서는 땀을 정상적인 땀과 비정상적인 땀으로 나눠서 생각을 합니다. 일단 정상적인 땀부터 말씀을 드리면 흔히 알고 계시는 체질에 따른 땀의 양상에 대해 먼저 설명드릴 수 있는데요. 네. 먼저 태음인, 소음인, 소양인이 흔히 있는 체질이므로 설명을 먼저 드리도록 하겠습니다. 태음인 같은 경우에는 원래 땀이 많고 땀을 흘렸을 때 기력이 많이 빠지지 않는 체질로 시원하게 땀이 잘 나는 상태가 정상적인 상태라고 볼 수 있습니다. 또한 소음인 같은 경우에는 병이 심해졌을 때 땀을 많이 흘리게 되고 평상시에는 땀을 많이 흘리지 않는 것이 정상인데요. 소음인 환자분의 경우에는 땀이 난다고 하더라도 인중이나 겨드랑이 등에 촉촉히 조금 나는 것이 정상입니다. 소양인 환자분들은 땀에 대해서 특징적으로 태음인이나 소음인처럼 많이 흘리거나 적게 흘리는 변화는 없지만 더운 곳이나 찜질방 같이 답답한 곳을 싫어하고 열에 민감한 특징을 가지고 있습니다. 네. 이렇게 체질적으로 정상적으로 땀을 흘리는 양상 말고도 비정상적인 병적인 땀이 몇 가지 있는데요. 네. 첫 번째로는 기가 너무 많이 허해서 흘리게 되는 자한이라고 하는 땀이 있습니다. 우리 몸에서 외부를 막아주는 기운이 온전치 않아서 체내에 있는 진액이 빠져나가는 것으로 자한이 있는 경우에는 한약 치료를 통해서 기운을 복돋으시는 것이 좋고요. 우리 몸이 음어 상태에 빠져서 음기나 진액이 너무 부족한 경우에는 도안이라고 잘 때 땀을 흘리는 경우가 있습니다. 네. 이러한 경우들이 비정상적인 땀으로 설명하는 부분이고요. 한의학적으로는 이렇게 땀을 통해서 체질을 구별하거나 병증을 판단하는데 많은 참고를 하고 있습니다. 네. 네. 이 몸의 상태를 진단하는데 참고할 수 있다 이렇게 네. 말씀을 해주셨는데 그 말미에 도한에 대해서 설명을 해주셨잖아요. 맞아요. 네. 잠잘 때 흐르는 땀. 그런데 우리 아이들 생각해봤었을 때는 평소에도 땀이 많지만 유독 잠잘 때 더 많이 흘리는 것 같거든요. 저희 조카도 네. 자고 일어나면 베개가 아주 눅눅할 정도로 네. 네, 그렇게 땀을 흘리는 경우가 좀 많이 있는데 그럼 부모님들 네. 입장에서는 혹시나 내 아이가 건강상의 문제가 있지 않은지 걱정이 될 것 같거든요. 그렇죠. 자, 네. 서재 원장님도 자녀분이 계시잖아요. 이런 경우 좀 어떤 식으로 관리를 해줘야 되는 건가요? 네, 우리가 잠을 잔다 하면 네. 제일 떠오르는 호르몬이 멜라토닌이잖아요. 근데 멜라토닌이 잠을 자게 해주는 게 아니라 사실은
중심 체온을 떨어뜨려 줍니다. 그래서 멜라토닌이 분비되면 체온이 떨어지고 멜라토닌이 떨어지면 체온이 올라서 잠에서 깨어나는데요. 아이들은 기본적으로 기초 체온이 높습니다. 네. 한의학적으로는 승량지기, 그러니까 성장하는 에너지, 양기운을 많이 품고 있기 때문이라고 보는데요. 네. 아이들이 중심 체온을 떨어뜨리기 위해서 땀을 흘리는 겁니다. 그래서 어느 정도는 정상 반응인데 과하게 아이가 땀을 흘린다는 거는 이 기초 체온이나 체온 조절 능력이 떨어진다는 거고 진음이라 그래서 우리 몸을 구성하는 수분과 아까 뭐 미네랄이나 영양 성분을 진음이라고 하거든요. 네. 이 땀으로 인해서 진음이 소실돼 버립니다. 그러면 오히려 성장하는 데 방해가 되겠죠. 잠자는 동안에 땀을 흘리게 되면 감기가 쉽게 들기도 합니다. 또 감기라고 하는 염증 반응을 일으키면 또한 얘가 성장을 하는데 에너지를 뺏기겠죠. 그래서 아이들은 어느 정도는 땀을 흘리는 게 정상이지만 부모님이 살펴보셨을 때 진짜 베개가 눅눅하게 젖는다 하면 네. 체온 조절을 보충해주고 진음을 보충해주는 한의학적 치료가 필요한 것입니다. 네. 말 그대로 자면서 땀을 흘리면서 이 진이 빠져버리는 네. 네, 그런 경우가 있을 수 맞아요. 있기 때문에 땀을 많이 흘린다면 한 번쯤 진단을 받아보는 게 좋다 이렇게 설명해 주셨습니다. 네. 자 그리고 또 그 땀하면 다한증이라는 다한증. 그 병이 있잖아요. 네. 근데 유난히 한 부위에서 땀을 많이 흘리거나 혹은 전신에서 땀이 정말 내 의지와는 상관없이 네. 많이 나는 그런 증상을 오. 말하는 건데, 자, 이 다한증 그 환자를 혹시 좀 그 진찰을 해보신 그런 경험이 있으시면 그 어떤 분들이 오시는지 좀 궁금하거든요. 네. 김단식 원장님, 그 어떤 분들이 오시나요? 일단 한의원에 내원하시는 분들은 뭐 전신에 다한증이 있으신 분들도 계시고요. 첫 번째 제일 많은 게. 네. 또 한 가지는 이제 평상시에 그 교감신경 항진되면서 그 스트레스성에 굉장히 좀 예민하신 분들은 손발에 땀이 많아져서 내원하시는 분들도 계십니다. 네. 그래서 스트레스성 증상들이 생기면 국소에 다한증이 생기거든요. 그러니까 어떤 일정 부분에만 땀이 나는 겁니다. 그래서 음식을 먹을 때 머리에만 땀이 난다든지 스트레스를 받았을 때 얼굴이 빨개지면서 땀이 난다든지 특이한 경우는 뭐 가슴에 땀이 나시는 분들도 있고 손발에만 이렇게 땀이 나시는 경우가 있는데 네. 대부분은 교감신경 그러니까 심리적인 거와 연관이 좀 많습니다. 그래서 침 치료도 그렇고 한약 치료를 할 때도 땀 분비를 억제해주는 성분도 있고요. 네. 오히려 땀 분비를 많이 해주는 성분을 같이 씁니다. 그래서 요 국소적인 부위뿐만 아니고 전신의 땀을 잘 평소에 증발될 수 있게 그렇게 배출을 시켜주면은 치료가 되는 경우가 많이 있거든요. 그래서 예. 이러한 약재들을 잘 활용해서 사용을 하고 있습니다. 네. 네. 교감신경과 부교감신경에 대해서 설명해 주셨는데 네. 심리적인 그 영향을 많이 맞아요. 받는다. 네. 뭐 이렇게 알아두면 좋겠습니다. 네, 여러분들도 올 여름 땀 때문에 지치시지 않도록 건강 관리 미리미리 잘해보시기 바라겠고요. 이번에는 준비된 증상 사례로 넘어가 보도록 하겠습니다. 자, 오늘은 28살 남성분의 사례고요. 20대 초반부터 없던 비염이 생겼고 덩달아서 코골이까지 심해졌다라고 하십니다. 가족들이 스트레스를 받을 만큼 코 고는 소리가 크다고 하고요. 코막힘으로 잠을 잘 못 자는 날이 많아서 늘 수면이 부족한 상황이다라고 하시는데요. 자, 비염과 함께 찾아온 코골이 증상 개선시킬 수 있을지 알아보도록 하겠습니다. 이게 코골이가 심하면 네. 정말 그 나는 잘 때 모르는데 네. 내 가족들이 가족들이, 힘들잖아요. 맞아요. 네, 뭐 자다 깨고 불면증에 네. 걸리고 이런 경우도 많이 있는데 네. 참 큰 고민이다 이런 생각이 듭니다. 맞아요. 자, 비염과 함께 코골이가 시작됐다고 또 말씀을 하셨는데 네. 그렇다면 이 비염이 심해졌을 때 우리 코 안의 구조가 어떻게 변하길래 이런 코골이까지도 유발이 되는 네. 건지 이 부분은 권고은 원장님께서 설명해 주시죠. 네, 일단 비염이 생겼을 때 발생할 수 있는 점막의 모습을 크게 차이가 나는 세 가지로 나누어서 설명을 드리겠습니다. 네. 먼저 건조성 비염, 그리고 열성 비후성 비염, 그리고 많은 분들이 고생하시는 위축성 비염입니다. 건조성 비염 같은 경우에는 비염 증상 때문에 코가 숨이 통하는 공간이 좁아져 있고 비각계가 부어 있는 상황에서 점막이 마르고 분비 기능이 떨어지는 경우인데요. 이런 경우는 마르고 약하신 환자분들이 주로 많이 걸리시는 비염의 유형입니다.
다음으로는 염증이 심하고 열성을 가지고 있는 환자분들이 실제로 점막봇 조직이 심하게 붓고 충혈되어 있는 상태가 되는 열성 비유성 비염이 되게 되는데요. 이때는 비강 점막이 붓게 되면서 숨이 통하는 길이 좁아져서 비염 증상을 유발하게 됩니다. 마지막으로는 위축성 비염이라고 코 점막이 위축된 상태로 발생하는 비염입니다. 위축성 비염은 과거에 비염 수술을 했던 분들에게 더 흔히 나타나는 경향이 있고요. 비염이 오래되고 체력이 약한 분들이 고생을 하시는 경우가 많은 굉장히 난치인 비염입니다. 네. 이처럼 다양한 모습으로 비염이 나타나고요. 이로 인해서 호흡이 불편해져서 발생하는 증상을 비염이라고 하게 됩니다. 네. 그림을 보니까 네. 코 속이 비염에 걸린 코 같은 경우는 정말 꽉 차 있네요. 차 있어요. 부어서. 맞아요. 네. 그래서 그런지 비염 때문에 고생이신 분들 보면 항상 콧물 때문에 코막힘 증상 아, 또 이걸 맞아요. 풀어내느라고 굉장히 고통스러워 코도 하시잖아요. 아프고, 네. 서재 원장님, 그렇다면 콧물과 함께 비염이면 나타날 수 있는 대표 증상들 어떤 것들이 있을까요? 대표 3대 증상은 네. 콧물, 재채기, 가려움 세 가지입니다. 아, 네. 그래서 코가 막혀 있기 때문에 부수적으로 코골이를 하게 되고 구강호흡을 하게 돼서 잠잘 때 수면 무호흡증이 발생한다거나 염증이 항상 이 부비동에 있기 때문에 다크서클이 있기도 하고 그로 인해서 얼굴형이 변해서 아데노이드형 얼굴로 변하기도 합니다. 네. 근데 우리가 감기도 정식 병명은 급성 비인두염이라고 하거든요. 오. 급성 비염이에요. 그런데 이 염증이라는 게 나쁜 게 아니라 외부가 염증 물질이 이제 침입했을 때 이걸 방어시키고 잘 싸우고 있다라는 증거입니다. 근데 면역력이 좋았을 때는 이 급성 비인두염, 비염이 3, 4일이면 다 완화가 돼요. 근데 면역력이 떨어지면 알러지성 비염으로 이완이 돼서 전혀 자극이 되지 않고 해가 되지 않는 물질들이 항원으로 자극을 줘서 항상 이제 코에 염증을 갖고 있는 게 이유가 될 수 있습니다. 네. 알레르기 비염의 3대 증상, 콧물, 재채기, 네, 가려움. 가려움. 네. 뭐 하나 만만한 게 없네요. 맞아요. 네. 생각만 해도 좀 네. 고통스러울 것 같아요. 그러니까요. 네. 자, 그렇다면 한의학에서는 비염을 어떻게 설명하고 있는지 네. 이어서 설명해 주시죠. 네. 한의학에서는 폐주비라 그래서 폐는 주가 난다, 코비를. 네, 그래서 코는 폐라는 오장육부 중에 폐라는 장기에 귀속을 시킵니다. 폐한증과 폐열증이 있는데요. 폐한증은 점막이나 피부나 모공은 우리 몸의 외부와 내부를 경계하는 일종의 대문이거든요. 네. 근데 이 폐기운이 차가우면 이 조절하는 문이 역할을 못해서 이제 폐한증으로 인한 비염이 온다고 봅니다. 두 번째는 폐열증이라 그래서 체질적으로 열이 많게 타고나거나 아니면 스트레스가 쌓여서 이 열 조절이 되지 않으면 순환이 막히기 때문에 항상 이 점막은 촉촉해야 되는 장부인데요. 점막이 이제 점액 물질이 가닥에 분비가 되지 못해서 건조해서 생기는 폐열증 비염이라고 합니다. 네. 폐에 열이 많거나 네. 혹은 적거나 네, 이런 원인으로 비염이 발생한다. 네, 이렇게 보고 있다고 설명해 주셨습니다. 네, 그렇습니다. 자, 오늘 시청 사례자분의 이제 증상 이야기를 함께 보고 계시는데 지금 현재 비염 때문에 코골이까지 덩달아서 심해졌다라고 하시잖아요. 맞아요. 아무래도 코가 막히니까 숨쉬기가 불편해서 그러지 않을까라고 예측이 되긴 하는데 김남식 원장님, 실제로 비염 때문에 코골이 증상이 심해질 수 있을까요? 네, 심해질 수 있는 원인 중에 하나입니다. 이제 코골이는 두 가지 부위에서 발생을 하는데 네. 이제 영구개라고 해서 코골이 소리가 이렇게 나는 거. 네. 이런 게 하나 있고 그리고 또 목 뒤에가 좀 기도가 협착되면서 생기는 이런 이제 네. 두 가지 종류의 소리가 조금 다릅니다. 근데 네. 이 두 가지 종류가 다 연관이 있는데요. 왜 그러냐면 비강하고 인두라는 부위가 그러니까 목 뒤에 있는 부분들이 다 코랑 연결이 되어 있습니다. 그래서 비염이 생겨 있으신 분들은 비강 주변에가 이제 염증 반응이 생기다 보니까 그 인두 주변으로 다 퍼지게끔 되어 있거든요. 그렇게 되면 이제 점막이 붓기 때문에 기도가 협착되거나 영구개 주변에 또 점막이 부어서 이제 이러한 소리들이 발생하게 되는 것이죠. 그래서 비염과 코골이는 아주 직접적으로 연관이 있습니다. 네. 비염이 이 점막을 붓게 만들고 네. 그게 또 이제 기도가 좁아져서 코골이로 연결이 된다. 맞아요. 이렇게 설명을 해주셨는데 네. 자 그렇다면 코골이가 심하다면 비염을 먼저 치료해야겠네요. 네, 맞습니다. 그래서 이제 원인이 되는 어떤 질환이 있다면 그거부터 선행적인 치료를 해야겠죠. 그래서 네. 환자분과 같은 경우처럼 이제 비염 때문에 코골이가 유발된 경우라면 이제 뭐 구조적인 문제를 볼 뿐만 아니고 염증을 치료해주는 비염 치료를 반드시 해야 되는 것이고요. 예. 또 다른 어떤 경우에는
경우에는 이제 대부분의 코골이 환자들이 이제 비만이신 분들이 많아요. 왜냐하면 혀도 살이 찌고 목구멍에도 살이 찝니다. 네. 그래서 뒤쪽에 있는 기도가 더 좁아지기 쉬워서 뭐 비만이 있으신 분들은 비만 치료를 또 겸해야 되고 이렇게 선행적인 어떤 질환이 있으면 그거를 같이 치료를 하셔야 됩니다. 네. 비만과 같은 그 네. 다른 질환까지 함께 치료를 해야 맞습니다. 코골이가 나아진다. 네. 설명해 그런데 이 주셨습니다. 코골이가 조금 더 무서운 게 시끄럽게 코를 골다가 갑자기 턱 하고 숨이 멈추는 경우가 무서워요. 있다라고 하더라고요. 무서워요. 이게 또 네. 숨을 안 쉬는 게 아닐까라고 네. 걱정이 되는 상황일 것 같은데, 자, 수면 무호흡증이라고 하죠. 이 부분도 권곤 원장님께서 조금 더 구체적으로 설명을 해주실까요? 네. 수면 무호흡증은 네. 이제 잠을 자다가 말씀하신 것처럼 숨을 멈추는 것 같이 보이는 증상이 나타나는 그런 질환인데요. 네. 일반적으로 코골이와 수면 무호흡증의 대표적인 증상에 대해 알려드리겠습니다. 네. 이제 수면 무호흡증이 있는 분들은 이제 대표적인 증상으로 수면 중에 무호흡을 하는 순간이 생깁니다. 그리고 또 하나로는 무호흡에 의해서 스스로 각성 반응이 일어나서 잠을 유지하기가 조금 어려우신 경우들이 있고요. 또 이제 수면 중에 과도하게 뒤척이시거나 발차기를 하거나 하는 등의 방해를 받으실 수도 있습니다. 네. 또 이런 각성 반응으로 인해서 야간에 배뇨를 자주 하시는 경우도 있고요. 어린이의 경우는 야뇨증이 발생하는 경우도 있다고 합니다. 그리고 이렇게 수면의 질이 떨어짐으로 인해서 주간에 많이 피로감을 느끼시거나 졸음운전을 할 위험성도 높아지게 되고요. 또 이제 주의 집중력이 저하되는 이러한 증상들을 나타내는 것을 수면 무호흡증이라고 합니다. 네. 수면 무호흡증 설명 듣다 보니까 네. 제가 어린 시절이 생각나는데 제 아버지께서 코골이를 많이 하셨거든요. 네. 근데 자다가 아버지가 갑자기 숨을 컥 갑자기 멈추는 거예요. 그러면 이제 무서우니까 괜히 네. 아버지 이제 귀로 귀로. 네, 호흡을 한번 들어보고 네. 이랬던 경험이 있는데 맞아요. 빨리 살이라도 좀 빼서 네. 이 수면 비만도 영향이 무호흡증에서 될 수 있으니까. 그러니까요. 네. 네, 여기서 빨리 탈출을 하셔야겠다 이런 생각이 들었습니다. 네. 자, 그렇다면 비염의 한방 치료에 대해서 알아볼 텐데 이 치료의 순서부터 김남식 원장님께서 말씀해 주시죠. 치료의 순서는 뭐 모든 걸 종합해서 하시면 좋습니다. 그래서 비염 치료는 일단 한약 치료를 통해 가지고 염증을 가라앉혀주는 치료가 가장 이제 위주가 되게 되어 있고요. 그다음에 침 치료를 통해서 이제 점막이나 이런 부종을 경감시키고 그다음에 혈액순환을 도와주는 치료를 겸해서 합니다. 네. 그리고 또 한 가지 비염이랑 이런 코골이 치료를 할 때 특징적인 것은 이제 외치 치료라는 것을 하는데요. 네. 직접 약을 코 속이나 입 속으로 들어가서 묻히거나 좁아져 있는 부분을 물리적으로 넓혀주는 방법이거든요. 그래서 사진에 이제 숙련된 한의사가 나와 있는데, 네, 저기 그 안에 이제 풍선 같이 생긴 저 교정 장치가 있지 않습니까? 네. 예. 거기다가 겉에다가 약을 이렇게 묻힙니다. 약을 묻혀서 집어넣어서 안쪽에서 부풀리는 방법을 이용하면 점막 주변은 다 이렇게 스펀지 같은 조직으로 되어 있거든요. 그래서 부어 있는 조직이 일시적으로 확 줄어들 수 있게 만들어주고요. 네. 그리고 옆에 있는 저런 약재 같은 걸로 묻히기도 하고 부종이 심하신 분들은 안에 들어가서 이렇게 피를 뺍니다. 피를 이렇게 좀 빼내면은 부종이 줄어드는 효과를 얻을 수 있거든요. 그래서 예. 외치 치료를 같이 겸해서 하는 게 특징입니다. 네. 갑자기 궁금한 게 원장님 네. 그 이 비강 교정술이 네. 코 안에 직접 그 풍선을 집어 넣어서 네, 맞습니다. 한마디로 이제 물리적으로 벌려주는 거잖아요. 벌려줍니다. 네. 혹시 이게 그 아프지 않을지 이런 걱정이 되거든요. 아프지는 않고요. 약간 불쾌한 느낌이 듭니다. 기분이 나쁩니다. 그래서. 기분이 나쁘 그래서 참을 만은 하다. 네, 네. 왜 교정이라고 하냐면 아까 말씀드렸듯이 이제 스펀지 조직을 줄어들게 하는 것뿐만 아니고 비중격이 틀어져 있으신 분들 있지 네. 않습니까? 그런 분들한테 사용하면 딸깍하면서 비중격이 일시적으로 가운데 쪽으로 딱 모입니다. 네, 그래서 교정 치료라고 이름을 붙여서 이렇게 시술을 하고 있습니다. 네. 네. 뭐 기분은 좋지 않을 수 있어도 않지만, 효과는 네. 좋다. 치료니까. 네, 네. 그러니까요. 네. 자, 이렇게 설명 들어봤습니다. 자, 그리고 또 그 한약에 대해서도 여러 가지 그 치료 방법이 있다고 하는데 네. 이 부분도 이어서 말씀해 주시죠. 예, 한약 치료가 뭐 비염에 효과적인 거는 여러분들이 어차피 다 알고 계실 텐데 오늘은 그 기전을 설명을 드리려고 합니다. 네. 그래서 여러 가지 연구들을 다 종합을 해봤어요. 그러니까 한 800명 정도에 대한 임상실험 연구들을 이제 종합해서 이제 발표한 논문이 있었는데 거기서 보니까 비염이 이제 IgE라고 하는 그 염증 매개 물질이 높아져가지고 생기는 질환이거든요. 네. 그래서 한약 치료를 하게 되면 IgE라고 하는 염증 관련된 물질이 낮아지게 되고요. 또 사이토카인이라고 하는 물질들이 있는데
그런 것도 조절해주는 그 과정에서 그 혈관 부종이나 그리고 비염을 경감시켜준다는 그런 이제 연구 결과가 있고, 그리고 면역 물질들을 저희가 이제 혈액을 채취해서 그 검사를 해보게 되니까 한약을 먹었을 때는 면역력이 높아지는 거예요. 네. 그래서 비염이라고 하는 것이 이제 알러지성 질환이다 보니까 면역력이 네. 떨어지면 더 악화되는 특징이 있지 않습니까? 그래서 한약 치료는 이러한 이제 염증 반응을 낮춰주고 알러지 반응을 낮춰주면서 면역력을 높여주는 방법으로 치료 효과가 나타난다. 이러한 이제 연구 결과가 속속 발표되고 있습니다. 네. 네. 비강 교정 그리고 한약까지 네. 이 비염에 대해서 한약으로 도움받을 수 있는 방법에 대해서 들어봤습니다. 그럼 이 한약 안에는 도대체 어떤 약재들이 포함되어 있을지 궁금하거든요. 서재 원장님 주로 어떤 식으로 처방해 주시나요? 좀 전에 설명드린 것처럼 폐한증, 네. 폐열증, 그러니까 추위를 타느냐, 더위가 많으냐에 따라서 처방이 좀 달라지겠지만 한 가지 현계 연교탕을 소개드리고자 합니다. 네. 그러니까 현계, 연교, 방풍, 길경 이런 다양한 약재들이 있는데요. 누런 콧물 있고 염증이 심할 때 또 이렇게 투여를 하는데 그 구성되는 약재가 연교라는 약재가 있어요. 이거는 개나리 꽃의 열매입니다. 지금 이제 개나리 꽃이 졌고 열매가 맺힐 시기인데요. 네. 열을 내리고 염증으로 해서 부은 것을 삭혀주는 효과가 있고 게다가 콜라겐도 많이 함유하고 있다고 합니다. 또 두 번째는 방풍이라는 약재인데요. 풍을 예방한다, 막아준다. 즉 풍이라고 하는 거는 공기가 빨리 움직이는 바람이잖아요. 그러니까 공기에 있는 항원 물질들을 조금 이렇게 막아주는 효능이 있습니다. 그래서 방풍은 지금 4월 중순이 되면 어린 순이 나와서 쌉싸름한 맛도 있고 우리가 방풍 나물도 해서 먹습니다. 많이 먹죠. 네, 네. 그래서 진통 먹는 거 나오니까 좋아하시는데. 고기 먹을 때 네. 같이 먹잖아요. 고기 먹을 때 맞아요, 네네. 맛있어요. 진통, 발열, 이제 두통 되게 좋고요. 게다가 비타민, 칼슘, 칼륨 이런 미네랄 물질도 많이 있다고 합니다. 이러한 약재들을 탕약으로 다리기도 하고요. 외용제로도 많이 써요. 그래서 연고 형태와 스프레이 형태가 있는데 스프레이는 이제 물처럼 칙칙 이제 준비가 안 코 속 안에다가 먹는 약재를 몸으로 점막으로 흡수시키는 거고요. 비염고는 합의각계라 해서 코 요 앞쪽 이제 콧구멍 앞쪽에다가 연고로 도포를 해주는 방법도 있습니다. 네. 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 그래서 이렇게 한약재를 사용하는데 지금 제가 소개드리는 한약재들은 폐열증일 때예요. 네. 그래서 이게 좋다고 해서 누구나 다 무조건. 비염에 네. 쓰는 건 아니시니까 가까운 주치의와 상의하셔서 나물이 됐든 열매가 됐든 좀 활용하시면 좋겠습니다. 네. 네. 전 개나리가 열매가 있는 줄을 처음 알았어요. 네, 그리고 네. 또 비염에 도움이 된다라니까 그러니까요. 또 네. 다시 보게 되네요. 지금 개나리 많이 폈다가 이제 네, 지는데, 지는데. 네, 많은 분들이 혹시 그 열매를 다 털어가시지 않을까. 하지만 폐열증인 경우에만 해당되는 처방이라고 그렇죠. 하니까 네. 정확하게 이제 진단을 받고 처방을 받는 게 중요할 것 같네요. 네. 자, 이제 또 염증이 잘 차고 그 코 속에 잘 부어오르는 분들이 있다면 네. 혹시 또 그 지압을 하면 좋아지지 않을까 또 이런 생각도 드는데 네. 어디를 지압하면 도움이 되는지 이 부분도 서재 원장님께서 알려주시죠. 네, 저희가 침을 놓기도 하고 집에서도 지압을 하시라고 알려드린 혈자리가 네. 있습니다. 이제 여기 사진을 보시면 이게 한방 전문 이제 모델이신데요. 네. 백회, 상성, 찬죽, 승읍, 영향이라는 혈자리입니다. 특히 이 영향이라고 해서 콧망울 바로 옆에 쏙 들어가는 혈자리는요. 맞이할 영, 향기향, 그러니까 향기를 받아들이는 혈자리입니다. 그래서 우리가 호흡기 건강과 아주 직결되는 혈자리고요. 상성이라고 하는 자리는 이제 앞 이마에서 머리카락이 시작되는 정중앙점인데 윗상, 별 밝을 성입니다. 그러니까 코로 인해서 막혀서 눈이 답답하거나 머리가 답답했을 때 밝혀주는 혈자리가 됩니다. 그래서 위 혈자리들을 지압해 주시면 좋은데요. 네. 실제적으로 비염에 농이 많이 차는 곳이 해부학적으로도 저 부위와 굉장히 유사해요. 네. 그래서 전두동, 사골동, 저평동, 상악동이라는 곳에 염증이 고이는데 저 부분을 지압해 주시면 효과적이실 것 같습니다. 네. 오. 백회, 상성, 찬죽, 승읍, 영향. 네. 이 정도는 외울 수 있잖아요. 맞아요. 네, 평소에 잘 꾹꾹 눌러주는 게 좋겠습니다. 네, 그래도 이 비염이라는 게 완치가 조금 어렵다, 재발이 잘 된다라고 하기 때문에 꾸준한 관리가 필요하다라고 하잖아요. 자, 김남식 원장님, 치료와 함께 평소에 생활할 때는 어떤 것들을 조심하면 좋을까요?
가장 좀 치명적인 건 음주나 흡연입니다. 흡연하고 음주가 되면 이제 대사를 교란시키고 염증 반응이 확 올라가기 때문에 네. 특히나 음주하시고 나면 다음 날 코 막히시거나 막 이런 분들이 꽤나 많으셨을 네. 겁니다. 그래서 그러한 것들은 일단 조심해 주시는 게 좋고 습도 유지도 굉장히 중요합니다. 특히나 너무 건조해지면 염증 반응이 오히려 또 건조성 염증 반응이 발생할 수 있기 때문에 습도를 한 40에서 60% 정도로 좀 주무실 때 유지해 주시는 게 좋고요. 네. 특히나 이 환자분 같은 경우는 이제 코골이가 있으신데 네. 이제 비염 때문에 생긴 코골이가 있으신 분들한테 도움이 되는 것은 이제 옆으로 주무시는 방법이 중요한데요. 네. 똑바로 주무시게 되면 요 그 구조물들이 중력 방향에 의해서 더 붙을 수가 있습니다. 네. 그러니까 더 협착이 더 심해지는 것이죠. 그러면 코골이가 더 심해지기 때문에 옆으로 누워서 수면을 취해 주시는 것도 좋고 또 한 가지는 야식을 금해 주시는 겁니다. 야식을 먹고 주무시면 횡격막하고 위장이 들러붙게 되기 때문에 그렇게 되면 위쪽으로 그 압력을 더 높여주게 됩니다. 이것도 똑같이 기도 협착을 더 만들기 때문에 코골이가 더 심해지실 수가 있는 것이죠. 네. 그리고 아까도 설명드렸지만 이제 혀에 살이 쪘다고 뭐 다른 분들이 이제 장난삼아 말씀하시는데 실제로 그럴 수가 있거든요. 그래서 비만이 있으면 코골이가 심해집니다. 그렇기 때문에 살을 빼주시는 것도 체중 관리를 해주시는 것이 중요합니다. 네. 네. 음주와 흡연을 삼가고 또 옆으로 누워 자는 것. 네. 네. 야식과 음주도 좀 조심하셔야 되고 적절한 운동을 통해서 체중 조절을 해주는 게 또 근본적인 치료책이다. 그렇죠. 네, 이렇게 정리할 수 있겠습니다. 네. 자, 그렇다면 평소에 코골이를 줄이려면 우리가 어떤 부분을 좀 신경을 쓰면 좋을지 네. 이 부분은 권고은 원장님께서 말씀해 주시죠. 네. 코골이도 비염 생활 습관과 굉장히 유사합니다. 일단 먼저 코골이를 줄이기 위해서는 흡연과 음주를 삼가 주시는 것이 좋은데요. 네. 흡연과 같은 경우는 기도를 자극해서 코골이 증상을 조금 더 악화시킬 수 있습니다. 또한 이제 음주를 하시게 되면 기도에 있는 근육이 이완되어서 코골이를 더 유발할 수 있게 되고요. 음주와 마찬가지로 근육 이완을 유발하는 약물을 복용하시는 것은 코골이를 조금 더 악화시킬 수 있습니다. 또 주무시는 자세도 코골이도 비염과 마찬가지인데요. 베개를 조금 높이 베셔서 이제 목에 있는 구조물들이 이제 기도를 막지 않도록 도와주시는 방법도 있고 아까 말씀하신 것처럼 옆으로 누워서 주무시는 것도 도움이 될 수 있습니다. 예. 또한 아까 말씀해 주신 것처럼 비염 증상이 있으시면 코골이는 분명히 더 심해질 수 있기 때문에 적절한 치료를 통해서 비염을 치료하셔서 코골이를 예방하시는 것도 좋은 방법입니다. 네. 네, 이렇게 사례자분의 증상 사례 이야기 함께 보셨고요. 이번에는 오늘의 건강 꿀팁을 만나볼 시간이죠. 어떤 알짜 정보가 담겨 있을지 지금 바로 확인해 보시죠. 안녕하세요. 한의사 서재화입니다. 지피지기면 백전백승이다. 나를 알고 너를 알면 100번 싸워도 100번 이길 수 있다라는 뜻이죠. 자, 매번 다이어트를 결심하지만 왜 내가 살을 빠지지 않는지, 내가 살이 안 빠지는 이유, 너는 살이 잘 빠지는 이유를 잘 알면 살 빠지는 걸 100번 해도 100번 다 성공할 수 있을 것 같습니다. 그래서 오늘은 살 안 빠지는 사람의 특징을 준비해 보았습니다. 자, 첫 번째, 당신은 빵순이이신가요? 빵은 정제 탄수화물, 밀가루를 굉장히 많이 넣죠. 뿐만 아니라 설탕이나 버터와 같은 고칼로리 음식이 들어가는데요. 이 빵은 체내의 흡수율이 굉장히 좋습니다. 그래서 빵을 먹으면 인슐린이 갑자기 과다 분비가 되고 그래서 혈당이 갑자기 훅 떨어지기 때문에 가짜의 배고픔, 즉 폭식을 유도하는 경향이 있습니다. 인슐린이 또한 과다하게 분비가 되면 신장 기능을 이제 떨어뜨리고 소변 배출량을 감소시키기 때문에 잘 붓습니다. 또 인슐린으로 인해서 세포질막이 당화가 많이 되기 때문에 셀룰라이트라고 하는 그 지방 대사물의 찌꺼기, 절대 안 빠지는 이런 비계살들, 셀룰라이트가 축적되는 경우가 있습니다. 그래서 빵순이들은 3번 빵이 먹고 싶을 때 2번은 참고요. 1번만 빵을 드시는 게 좋고 1번 빵을 드신다면 1개를 다 드시지 않고 절반만 줄여서 전체적으로 빵을 먹는 횟수나 용량을 줄이시는 게 중요합니다. 두 번째, 살 안 빠지는 사람의 특징. 당신은 애주가이신가요? 자, 술을 좋아하시는 분들은 나는 안주는 먹지 않아, 술만 먹어 라고 착각하십니다. 그런데 술은 술 자체도 칼로리가 굉장히 높거든요.
쌀밥 한 공기를 가득 담았을 때 200g의 쌀밥이 300kcal입니다. 그런데 맥주 한 캔 500ml짜리는요 240kcal이고요. 소주 한 잔은 65kcal. 즉 소주 한 병을 다 드시면 밥을 한 공기 하고도 절반을 더 드시는 겁니다. 더군다나 술이 우리 몸에 들어오면 간은 음식물 분해를 멈추고 이 술, 주독을 풀어야겠다 하면서 알코올 분해에만 일을 하게 됩니다. 따라서 숙취라고 하는 일시적인 저혈당과 탈수 현상을 불러일으키기 때문에 오히려 술 먹은 다음 날 식욕을 왕창 올릴 수 있습니다. 정말 술을 먹고 싶다, 아니면 술자리를 피할 수가 없다 하실 경우에는요. 술 먹는 그 당일에는 미리 물 1리터를 흠뻑 드셔주시고 되도록 안주는 탄수화물 식품은 피해 주시는 게 좋겠습니다. 자, 이제 살 안 빠지는 사람의 세 번째 특징. 고기는 살찔까 봐 먹지 않는다 하시나요? 고기는 단백질을 많이 함유하고 있고요. 이 단백질은 우리 몸에 근육을 만듭니다. 근육량이 얼마나 많이 몸에 있느냐에 따라서 기초대사량, 즉 칼로리를 소모시키는 효율성이 높아지는데요. 체중 1kg당 하루에 단백질 섭취는 1g이 필요합니다. 가령 60kg의 사람이라면 단백질은 하루에 60g을 드셔야 되고요. 3끼니를 드신다는 기준 하에는 한 끼니당 20g의 단백질을 섭취하셔야 됩니다. 예를 들면 삶은 달걀 2개와 우유 1컵을 마시면 단백질 20g을 드실 수 있습니다. 그리고 네 번째, 살 안 빠지는 사람의 특징. 당신은 단식과 폭식을 반복하시나요? 한때는 간헐적 단식이 다이어트 방법으로 유행하기도 했죠. 그리고 치팅데이라는 이제 단어가 있어요. 이거는 일주일 중에 주중에 다이어트를 하고 먹고 싶은 걸 참았던 나에게 보상을 준다 해서 주말 하루쯤은 먹고 싶은 메뉴를 흠뻑 먹는, 즉 폭식을 미화시키는 단어라고 봅니다. 그렇게 단식과 폭식을 반복할 것 같으면 차라리 단식을 안 하고 드시고 싶은 음식을 규칙적으로 드시는 게 더 낫겠죠. 하지만 나도 모르게 스트레스를 받아서 폭식이나 야식을 해버렸다 하면 15시간 동안 관리를 하시면 됩니다. 예를 들어 밤 10시에 야식을 드셨으면 다음 날 점심 1시가 될 때까지는 음식물 섭취는 삼가하시고 물을 많이 드셔서 야식으로 폭식했던 칼로리가 소모될 수 있는 시간을 벌어주시는 게 좋습니다. 마지막으로 살 빠지지 않는 특징 5번째입니다. 당신은 작심삼일 유형이신가요? 그러니까 3일에 한 번씩 포기를 하게 되는 거죠. 이런 분들은 3일마다 작심, 결심을 하시면 됩니다. 즉 다이어트 기간을 짧고 또 내가 성취할 수 있는 목표를 낮게 설정하시는 게 좋은데요. 내가 3kg를 빼야지, 5kg를 빼야지 하는 체중의 숫자보다는 3일만 다이어트를 해보자, 일주일만 식단 조절을 해보자, 이렇게 해서 짧은 기간을 목표를 달성할 수 있는 작은 목표부터 설정하시는 게 좋습니다. 저는 환자분들과 다이어트 치료를 할 때 딱 2달만 치료하거든요. 그래서 살을 빼는 치료는 저와 2달 동안 하시고 빠진 체중을 유지해서 운동을 하시는 거는 스스로가 3달 동안 하세요라고 설명을 드리는데요. 이를 세트 포인트라고 합니다. 즉 내 몸은 현재의 내 체중을 최소 3개월은 유지해야 이게 내 체중이다라고 몸이 인식을 합니다. 따라서 의지가 약하신 분들은 다이어트 기간을 일주일, 한 달 짧게 설정하시는 게 좋습니다. 자, 지피지기 백전백승 되셨나요? 지금부터 날씬한 몸과 건강한 척추, 건강한 무릎 관절을 위해서 체중 조절을 하셔서 건강을 잘 유지하시길 바라겠습니다. 감사합니다. 네, 서재영 원장님께서 살 안 빠지는 사람들의 특징에 대해서 네. 설명을 해주셨는데 네. 사실 다이어트 하다 보면 치팅데이 많이 하시거든요. 맞아요. 오늘만큼은 먹고 싶은 거 다 먹겠다. 네. 이렇게 하다 보니까 과식을 하게 되는 경우가 많은데
만약에 내가 좀 이성을 잃고 과식을 했다면 다음날 15시간 정도 굶어봐라. 아. 네, 이런 꿀팁을 알려주셨습니다. 저는 원장님께서 이제 질문을 하셨잖아요. 당신은 빵순이인가요? 애주가인가요? 여러 가지 질문에 거의 다 네라고 대답을 다 하게 뭐 동그라미죠, 됐거든요. 뭐. 네. 원장님, 이런 뭐 생활 습관으로 인해서 살이 찌게 된다면 굳이 치료까지 받아야 할까라고 네, 생각할 네. 수도 있거든요. 네, 원장님께서 보셨을 때는 어떤가요? 그러니까 비만은 병입니다. 네. 아픈 거예요. 아. 그러니까 이분이 왜 많이 먹게 됐는지 또는 왜 조금 먹는데도 나는 붓고 살이 찌는지 이거는 병이기 때문에 네. 사실은 제가 스스로 노력할 수 있는 부분을 오늘 소개해 드렸지만 치료가 우선이라고 저는 봅니다. 네. 그래서 저는 이제 환자분들하고 2달 정도 제가 치료를 하거든요. 그러니까 노폐물을 뺀다거나 또는 진짜 보약을 써서 기운을 돌리는 게 기초 대사량을 높여주기도 합니다. 네. 그래서 치료는 이제 혼자 너무 자책하지 마시고 치료는 이제 한의사분과 하시고요. 치료가 되고 나서 3개월 동안 체중을 유지해야 되는 그 세트 포인트라는 기간을 스스로 그때 노력하시면 됩니다. 즉 그때 운동을 하시면 빠진 체중이 내 몸에 착 달라붙는 거. 즉, 진짜 이게 내 몸무게였지라고 뇌가 인식을 하거든요. 네. 노력은 치료가 된 다음에 운동으로 노력하시면 효과적입니다. 네, 비만은 병이다. 네. 그러니까 치료를 받아야 한다. 네, 이 부분을 명심해야겠다. 네, 맞습니다. 생각이 듭니다. 네, 오늘도 다양한 건강 이야기 함께 보셨고요. 아쉽게도 저희가 준비한 오늘 순서는 여기까지입니다. 다음 이 시간에 인사드리도록 하겠습니다. 함께해 주신 여러분 고맙습니다.